ఏమైందిరా నీకు? ఎక్కువ లాగట్లేదురా. ఎక్కువ లాగట్లేదా డాడీ? ఏంట్రా అన్నికి ఎక్కులు వస్తాయి, అవి అసలు ఆగట్లేదు. ఎక్కులు ఎలా వస్తాయి ఆగుతాయి? ఎక్కిళ్ళు ఎందుకు వస్తాయి, ఎక్కిళ్ళు ఎలా వస్తాయని తెలుసుకునే ముందు రెండు పార్ట్స్ గురించి ఒకటి డయాఫ్రమ్, దీన్ని మనం విభాజక పటలం అంటాము. రెండోది వోకల్ కార్డ్స్, స్వరతంతులు అంటాం. గాలి లోపలికి బయటికి వెళ్ళాలంటే ఈ విభాజక పటలం డయాఫ్రమ్ చాలా ఇంపార్టెంట్. ఈ ఉర భాగానికి అలాగే ఉదర భాగానికి, చెస్ట్ కి స్టమక్ కి మధ్య ఈ డయాఫ్రమ్ అనేది ఉన్న జరుగుతుంది. ఈ డయాఫ్రమ్ అనేది పైకి కిందకి వెళ్ళడం వల్ల గాలి లోపలికి బయటికి రావడం జరుగుతుంది. కొన్ని సందర్భాల్లో ఏమవుతుందంటే అనుకోకుండా ఈ డయాఫ్రమ్ విభాజక పటలం పైకి వెళ్తుంది. ఊపిరితిత్తులో గాలి అంతగా బలవంతంగా బయటికి నెట్టబడుతుంది అన్నమాట. ఈ వోకల్ కార్డ్స్, స్వరతంతులు ఏవైతే లోడ్ పడుతుందో లోడ్ అప్పుడు ఎక్కిళ్ళు రావడం స్టార్ట్ అవుతాయి. ఎక్కిళ్ళు తగ్గాలి అంటే బ్రీతింగ్ ని కొంచెంసేపు అలా హోల్డ్ చేసి పట్టుకోవాలి. అంటే గాలి పీల్చుకుని కొంతసేపు అలా ఉండాలి. కొన్ని సెకండ్ల పాటు ఎక్కువసేపు ఎక్కిళ్ళు తగ్గే ఛాన్స్ ఉంటుంది. ఓకే, నీళ్లు తాగితే ఎక్కిళ్ళు తగ్గుతాయి. అయితే షుగర్ ని నోట్లో వేసుకుని తగ్గుతాయి.